హాయ్ అండి, ఈరోజు అల్లం పచ్చడి ఎలా చేయాలో చూద్దామా. ఎండుమిరపకాయలు 25 గ్రాములు తుంచి రెడీ చేసుకుందాం. తుంచి రెడీ చేసుకున్న ఎండుమిరపకాయల నుంచి గింజలు పక్కన తీసుకుందాం. రెండు ఒకేసారి ఎంచితే మాడిపోతాయి. ఇది 100 గ్రాముల చింతపండు. ఈ గ్లాస్తో నీళ్లు పోసి ఉడకబెట్టుకోవాలి. అలాగే ఎండుమిరపకాయలు వేయించుకుందాం. ఒక 2 టేబుల్ స్పూన్ల నూనె వేసుకొని వేయించుకోవాలి ఎండుమిరపకాయలు. ఇప్పుడు సరిపడినంత ఉప్పు 2 టేబుల్ స్పూన్ ధనియాలు. ఇందనక తుంచి రెడీ చేసుకున్న ఎండుమిరపకాయల నుంచి గింజలు తీసి దాంట్లో 2 టేబుల్ స్పూన్ ధనియాలు కలిపి కొంచెం ఆయిల్, ఒక 2 టేబుల్ స్పూన్ల ఆయిల్ వేసి వేయించుకుందాం. జీలకర్ర ఒక 2 టేబుల్ స్పూన్ వేసి వేయించుకుందాం. ఇంకా స్టవ్ ఆఫ్ చేసుకుందాం. ఇంతకుముందు చూపించడం మర్చిపోయాను, ఈ ఎండుమిరపకాయలు దించే ముందు కొంచెం సరిపడినంత ఉప్పు వేసుకొని తీసుకోవాలి. ఇప్పుడు అన్నిటిని కలిపి 50 గ్రాముల అల్లం పొట్టు తీసి రెడీ చేసుకుందాం. కడిగి రెడీ చేసుకున్నాం. అల్లం చిన్న చిన్న ముక్కలుగా కట్ చేసుకుందాం. వీటిని కళాయిలో 2 టేబుల్ స్పూన్ ఆయిల్ వేసుకొని దోరగా వేయించుకుందాం. సిమ్లో పెట్టి వేయించుకుందాం. ఈ చింతపండు ఇలా ఉడకగానే స్టవ్ ఆఫ్ చేసుకుందాం. తీసి పక్కన పెట్టుకుందాం. ఇది తిప్పుకుంటూ ఉండాలి వాటిని. దోరగా వేగిపోయాయి. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుందాం. ఈ వేయించి పెట్టుకున్న మిరపకాయలు మిక్సీ పట్టుకుందాం. ఇప్పుడు గింజలు కూడా వేసుకుందాము. అన్నీ కలిపి మిక్సీ పట్టుకుందాం. ఇట్లా మిక్సీ పట్టుకున్నాక ఇందులో అల్లం ముక్కలు వేసుకుందాం. అల్లం ముక్కలు మెత్తగా మెదిగాక ఇప్పుడు ఉడకబెట్టిన చింతపండు ఉంది కదా, అవి నీళ్ళు పోసుకుంటూ నూరుకోవాలి మెత్తగా. ఆ నీళ్ళు వంచేసుకొని ఉన్న చింతపండు వేసుకొని మెత్తగా నూరుకోవాలి. ఇప్పుడు ఇందులో ఉన్న చింతపండు వేసుకొని ఇప్పుడు ఎల్లిపాయలు వేసుకొని దంచుకుందాం. ఇప్పుడు మెత్తగా నూరుకుందాం కలిపి. ఇప్పుడు తాలింపు చేసుకుందాం. కళాయి పెట్టుకొని అందులో ఆయిల్ వేసుకుందాం. ఒక 3 టేబుల్ స్పూన్ ఆయిల్ వేసుకుందాం. నూనె వేడైంది. వేడవగానే ఎల్లిపాయలు పొట్టు తీసి పెట్టుకున్న ఎల్లిపాయలు వేసుకుందాం. ఒక 7-8 ఉన్నాయి. అవి ఎర్రగా అయ్యాక తాలింపు గింజలు వేసుకుందాం. తాలింపు గింజలు వేగాక కొంచెం పసుపు వేసుకుందాం, ఒక చిటికెడు. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకుందాం. ఇప్పుడు పచ్చడి ఇందులో వేసుకుందాం. ఇప్పుడు ఈ పచ్చడి తాలింపులు వేసుకుందాం. అంతే, నూనె కలిసేంత వరకు తిప్పుకుందాం. ఇంకా పచ్చడి రెడీ అయింది. బాగుంది కదా చూడ్డానికి, కలర్ఫుల్గా. టేస్ట్ కూడా చాలా బాగుంటుంది. ట్రై చేయండి. ఇందులో మనం అల్లం వాడాం కదా, అల్లం జలుబు, దగ్గు, శ్వాసకు సంబంధించిన సమస్యను తగ్గిస్తుంది. కొలెస్ట్రాల్ కూడా తగ్గిస్తుంది. జీర్ణశక్తిని కూడా పెంచుతుంది. ఈ జీలకర్రలో ఔషధ గుణాలు చాలా ఉన్నాయి. అల్సర్ని తగ్గిస్తుంది. టేస్ట్కి టేస్ట్, హెల్త్కి హెల్త్.